นี่ก็เป็นภาพตะเว็นขึ้นของเช้าของวันที่ 5 มื้อนี้ อยู่บริเวณพญาเต่างอย บ้านเต่างอยนี่ นี่ก็คือเป็นศาลาลอยน้ำนั่นเอง หรือว่าศาลาหม่องเขาเจ้าเกือปลา เกือปลาเนี่ยหม่องนี้ ไผเห็นปลาก็มานี่เด้อพี่น้องเด้อ เอาหัวอาหาร เอาหัวอาหารมาหว่านแล้วก็สิเห็นปลาได้ ปลาสิขึ้นมาให้เห็นได้ นี่ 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 อยู่บริเวณศาลาด้านหน้าของพญาเต่างอยนี่ ศาลาลอยน้ำนี่ละ ไผสิเห็นปลาก็เอาหัวอาหารมาหว่านแล้วก็เพิ่นก็สิขึ้นมาได้ นี่ โอ้ ใหญ่แต่ปลาตะเพียน ปลาตะเพียน หม่องนี้ได้นี่ มาหว่านโลด มาหว่านมื้อนี้ปลาก็จะขึ้นมาให้เห็นได้ นี่ตัวใหญ่แต่ปลาตะเพียนบริเวณนั้น พญาเต่างอย บ้านเต่างอย เฮ็ดหน้าก็สิเห็นเลย วัดพระธาตุสวยงามแล้วของไทบ้านเต่างอยละ เฮาข้ามสะพานนี่ไปก็สิฮอดได้วัดนี่ เพราะเป็นวัดเปิดเด้อ เขาเจ้าบ่ได้วัดปิดเด้ นี่ไผเข้าออกได้สบายได้ วัดอัน บ้านเต่างอยนี่บ่คือบางวัดเด้ บางวัดเขาเจ้าบ่ให้คนเข้าเด้ มีเด้ มีบางวัดนี่เพิ่นสิเขียนป้ายว่า สถานีไม่ใช่ที่ท่องเที่ยวเด้ บางวัดนะเขาเจ้าบ่ให้เข้าเด้ แต่ส่วนมากก็เขาเจ้าให้เข้านะ ส่วนมาก แต่น้อย ว่าง่าย วัดที่ห้ามคนเข้า นานทีจั่งเห็นได้วัดที่ห้ามคนเข้า แต่วัดไทยเฮานี่ส่วนมากก็บ่ได้ห้ามเด้ แต่เป็นบางวัด วัดบ้านเต่างอยนี่เขาเจ้าบ่ได้ห้ามหวงปานใด ไผจะเข้าออกได้สบาย ว่าง่าย เพราะเป็นวัดเปิดได้ วัดบ้านเต่างอยหรือวัดพระธาตุเชิงชุมนี่เป็นวัดเปิด ไผไปก็เข้าได้เลย ว่าง่าย เขาเจ้าบ่ได้ปิด ส่วนมากก็กลางเว็นมาก็สิเปิดตลอดกลางเว็น นี่คือเป็นภาพพระธาตุของวัดบ้านเต่างอยนะ นี่คือเป็นที่ทำการของพญาเต่างอยนะ เดี๋ยวไปเห็นพญาเต่างอยจึงครึ่งหันหน้าทางตะเว็นออก มื้อนี้พามาชม มื้อนี้พามาชมบริเวณน้ำพุงบ้านเต่างอยหรือว่าพญาเต่างอยเนี่ย มื้อนี้นี่ ทิวทัศน์สวยงามเลย ใครอยากมาเที่ยวก็มาได้พี่น้อง มีศาลาลอยน้ำได้ นี่ ยามใดเรือไฟก็เขาเจ้าก็แข่งอันนี้ล่ะนี่ ยามเดือน 9 เดือน 10 เนาะ เขาเจ้าแข่งเรือไฟกับบริเวณล่ะนี่ พาลูกค้ามาชม เอาภาพบรรยากาศในน้ำพุงบ้านเต่างอย มาให้เบิ่งมาให้ชม หม่องนี้คือเป็นสถานที่เขาเจ้าเอาหัวอาหารมาโหย แล้วก็ปลาก็จะขึ้นมาหลายเด้ นี่ ปลาจะขึ้นมาหลายเด้ บริเวณนี้ ใครอยากมาเที่ยวมาชมก็มาได้พี่น้องนี่ นี่แหละคือศาลาลอยน้ำอยู่ด้านหน้าของพญาเต่างอย บ้านเต่างอยนะ บรรยากาศคัก คันไผอยากเห็นปลาก็เอาหัวอาหารมาหว่าน แล้วก็ปลาเพิ่นจะขึ้นมาหลายได้หม่องนี้นี่ ปลาจะขึ้นมาบริเวณนี้แหละ มาเที่ยวพญาเต่างอยก็อยากเห็นปลาก็เอาหัวอาหารมาหว่าน แล้วก็สิเห็นปลาพี่น้อง นี่แหละศาลาลอยน้ำอยู่ด้านหน้าของพญาเต่างอย บ้านเต่างอยเลย บรรยากาศคักเลยมื้อนี้ อากาศเย็นมื้อนี้ อากาศเย็นนะ ลมๆ เลยมื้อนี้ บ่ฮ้อนได้มื้อนี้ ปกติก็สิฮ้อนได้ มามื้อนี้อากาศเย็นได้ พญาเต่างอย